สวัสดีครับ น้าทิศครับ ครับ ค่ะ วัดค่ะ ครับ สวัสดีค่ะ น้าทิศ แม่ตุ้ย เอฟซี รอบที่สามเนาะ พ้อกัน นี่แหละคนฝันแม่น เอาเลขหลวงปู่ก่อนเนี่ย ครับ เลขหลวงปู่ มีผู้ตามรอเลขหลวงปู่อยู่ ครับ วานเขาเพิ่นบ่ฮะ ไม่ เมื่อวานเขาบ่ บ่ได้เบิ่ง เขาน้อยได้บ่ว่า บ่เขา เมื่อวานบ่เขามา 14 เนาะ กับ 19 มันมีแต่ 18 กับ 51 อยู่เบิดมื้อเด้อ โอ้ ลดแต้มบ่ มันออก 18 ของเพิ่น แม่น บ่แม่นลดเด้ 19 18 มันออก 18 เมื่อวานนี่อยู่เบิดมื้อโลด ทั้งสองสามน้อยกับ 15 แต่ว่าคันวิ่งมันก็ได้อยู่แล้วหนึ่ง ครับ แล้วเราบ่มักเลขวิ่งแล้วว่า ฟันตรงๆ โลดแล้วว่านะ เรียกหลวงปู่เพิ่นเนาะ ครับ นี่เพิ่นก็ได้มาแหละ เพิ่นก็เขียนให้คือเก่าแหละ ตามสไตล์เพิ่นแหละ ตำราบวกน้อยเนาะ มันก็สิแม่น ตำราบวกน้อย เพราะว่าซ่าเด้ เบิ่งหนึ่งไปเอาโทรศัพท์ไป โทรศัพท์ไปซ่อมแหม เขาว่าได้บ่เนี่ย ก็รีบฟ้าวมาหาหลวงปู่นะ เขาว่าได้เลยโทรศัพท์เจ้า โอ้ย เขาก็บอกว่าเจ้าไปนั่งให้มันงอบ่ พะนะว่า โอ้ย ข้อยบ่ได้นั่งเด้ว่า นั่งทับ หลุดแตก บ่ได้หลุดนี่แหละ นั่งสิแม่นนั่งทับมันแหม มันงอเลยนะ เอาเสื้อยีนมา เอาใส่กระเป๋าหลัง เอาเสื้อยีนแล้วไปนั่งเข่งหัวนะ ใส่กระเป๋าหลังแล้วไปนั่งคนทับ จักว่าหมอรวย เขาบอก เขาอะไร เขาเข้มไว้บ่ล่ะ เขาใส่ถึงน่ะ ฮะ เขาเข้มไว้บ่ล่ะ เขาเข้มให้บ่ได้ นอกจากเปลี่ยนอันนั้นใหม่ แต่ว่าเข้มให้มันตรงบ่ได้ดอก เด้อ มันเป็นร้าน มันบอกว่าบ่ได้ดอก น่าจะให้เฮ็ดให้ตรงคือเก่าได้นะ เราบ่เป็นหยังดอก ซั่นดอก ซ้ำใส่ ซ้ำมันห่าง เอาใหม่ดอก ซั่นดอก เออ เอานะครับ เอา ครับผม บอกเลยมันแม่นได้โทรศัพท์ใหม่เด้อ เออ เก็บเงินแพงโลด มันจะได้เฮ็ดช่อง มันก็คือว่าหั่นแหละ มันก็สิออกคือดอก ครับ น้าทิศให้แล้วเด้อ เลขไทยเนาะ ครับ เออ เลขไทยก็คือ 339 นี่เนาะ ครับผม เออ บ่ได้เปลี่ยนแปลงหยังเนาะ บ่ เพิ่นย้ำ บ่ได้เปลี่ยน เพิ่นย้ำไทยคือเก่าบ่ มันย้ำไทยคือเก่าแล้ว บ่ได้เปลี่ยนแปลงดอกเลขหลวงปู่ หลวงปู่นี่คันเพิ่นให้แล้ว เพิ่นบ่มีเปลี่ยนดอก เจ้าเว้ามันถืก พ่อใหญ่ทิศ พ่อใหญ่ทิศ เจ้าเว้าไหม เนี่ย ว่ามันเลขเจ้า ปู่ฟ้าหัวแดง ว่าจั่งซี้ มันต้องมางง มันหลวงปู่มันคนละคน เออ กับหลวงปู่ฟ้าหัวแดงแหละ เออ แต่ว่ามันถืก เลขไทยเพิ่น เลขไทยเพิ่นนี่ เออ ถ้าเพิ่นให้แล้ว เลขเพิ่นสิบ่เปลี่ยนแปลงนี่ หมอรวย เออ นอกจากว่าเพิ่นสิมาย้ำตัวเก่านะ แม่น เข้าใจไป ปู่ฟ้าหัวแดงเด้ ที่ผ่านมานะ เออ ครับ เลขป้า เลขหลวงปู่ฟ้าหัวแดง เออ เพราะว่ามีหลวงปู่ที่เป็นคนต่างหากกันนะ มันสิงง เออ อันนี้แม่น บ่เป็นหยังดอก เออ งง 339 แหละ แค่นั้นแหละ เอา บาดนี้เลขหลวงปู่เฮาบาดนี้ หลวงปู่คนเด้อบาดนี้ มันหลวงปู่ผีเด้อบาดนี้ เออ หลวงปู่คน เออ เออ นี่มีเรื่องคือผีของปีคน หลวงปู่คน 443 43 เนาะ สามหยังบ่ ซื่อๆ 443 ซื่อๆ เดี๋ยวสามตัวนี่แหละ โอ้ 43 443 เนาะ 443 จำนี่ก็ 48 นำ แม่ แล้วบอกด้วย เดี๋ยวเงินทุ่มมาเด้อนะ เด้อ เออ 43 34 เด้อ ทุ่มมาเด้อว่า เพิ่นบอก สิแม่นของ เพิ่นบอกไทยลาว โอ้ย ตำลาวแล้วเนาะ แล้วบ่บอกหรอกไทย เด้อ ตำลาวเนาะ เอ้ย รอบโลกแล้วว่ะ เออ รอบโลกคือเก่าล่ะไป แม่นของหลวงปู่เป็นจั่งซั่นล่ะ นี่ตัวใดล่ะ น้าทิศ 34 43 แล้วบอกมีแต่เงินทุ่มมาเรื่อยๆ ว่าซั่นว่า เด้อ เออ เพิ่นบอกทุ่มตัวใด 43 บ่ 34 43 มีแต่เงิน เออ 43 มันทุ่มมาเรื่อยๆ ว่าซั่น โอ้ย ผมบ่เล่นปู่ ห้วย เล่นบ่เล่นก็อุตส่าห์เล่นรถยังยามสิได้เงินแล้วว่า เด้อว่าแล้วว่าปานนั้นเด้อ บ่ บ่ครับ เออ ก็หาได้ปู่ บ่ได้เงินมันบ่เอาสิก็สิบอก ซื้อตลาดสตาร์เด้อไปพี่น้อง หลวงปู่เคยเข้าลาวสตาร์ แม่นครับ เบิ่งนี่เด้อ ครับ ลาวสตาร์ แล้วจั่งกะน้อยเนาะ ครับ ฮอดลาวพัฒนาก็ได้ ลาวพัฒนาแหละครับ แม่น ผู้ใดมักลาวพัฒนาก็ไปรออัดลาวพัฒนาก็ได้ เด้อ เป็นว่าซั่นเลย ครับ ไม่ ปู่ ผมบ่เล่นดอกกันดอก โอ้ย บ่เล่นก็เล่นได้แม่ จะได้เงินใช้อีกบ่ ว่าเด้อ เราเว้าถืกหวยอยู่ดิ เออ นะครับ สำหรับหลวงปู่เด้อนะครับ บ่แม่นปู่ฟ้าหงส์แดงเด้อ ต้องแยกกันชัดเจนเนาะ หลวงปู่ หลวงปู่ครับ อันนี้หลวงปู่ หลวงปู่ผู้เป็นพระเนาะ ครับ ที่เพิ่นให้ประจำแหละ ให้เลขลาวประจำแหละ ลาวสตาร์ฮานอยแหละ เออ 443 กับ 4443 442 ครับผม เออ ครับ 48 เนาะ แม่ตุ้ยเนาะ ค่ะ มีสองปู่เนาะ ย่านเอฟซีงง เออ หลวงปู่ฟ้าแดง เออ ตัวหลวงปู่ ปู่อยู่กับพ่อจะงงแล้ว แต่ว่าปู่ใด มีหลายปู่ เออ ปู่ฟ้าหัวแดง คือปู่ฟ้าหัวแดงต่างหาก ปู่หลวงปู่น่ะคือพระต่างหาก หลวงปู่ฟ้าหัวแดงนี่ ลาวสิเน้นไปไทยพุ้นดอก ของเพิ่นสิให้แต่ไทยดอก แม่นเด้อ อันนี้หลวงปู่คนเด้อนะครับ เพิ่นให้เป็น ลาวกับลาว ครับ ครับผม ครับ ลองเบิ่ง น้อยกับลาวครับ ตามเบิ่งซะละครับ พิจารณาเบิ่ง มักก็แทง บ่มักก็ผ่านเนาะ ครับผม มันหลายอาจารย์แหละ คือว่าแหละเนาะ หมอรวย นายสิทธิ์ก็ให้มาแล้วเนาะ ลงให้แล้ว ครับ นายสิทธิ์ก็ให้แล้ว มีเอฟซีผู้ใดบ่ นายสิทธิ์ก็มาแล้ว ก็แล้ว โอ้ มาทางไหนเนาะ แฟนคลับ เออ นายสิทธิ์กับอันนาทิตย์เสียงคือกันเหรอเนี่ย ค่ะ เออ คือเสียงคือกันแต่แม่นอยู่ ก็เสียงผู้เดียวนี่แหละ เสียงนาทิตย์นี่แหละครับ เพราะว่าไปเอานำเพิ่นมาให้นะ เออ บ่แม่นว่า นาทิตย์เว้าเด้ ค่ะ นาทิตย์เว้าแทน ครับ เป็นนาทิตย์ ครับผม เสียงหล่อๆ นี่แหละ เออ ค่ะ หลายท่านหลายอาจารย์เนาะ ของผู้ใดสิแน่สิมา มื้อแลงก็รอลุ้นนำกัน แม่น แม่นครับ หลายอาจารย์นะครับ อาจารย์นี่ก็ว่ามีแต่สุดยอดทั้งนั้นนี่เนาะ ค่ะ อาจารย์ใดสิมา ช่อง หมอรวยมีแต่สุดยอด ค่ะ อาจารย์ใดสิมา ทุกอาจารย์นี่ เออ ครับผม อาจารย์ใดสิมามื้อนี้ ครับ ของผู้ใดสิมารอลุ้น ต่อไปสิแม่น อาจารย์มาใหม่ก็มาแลงนี่ อาจารย์สิทธิ์ ค่ะ มาแลงเนาะ เออ เออ มาแลงของเพิ่นอยู่เด้ เป็นเลขฝันมันหนาว เอฟซีเขามา ถามหาเด้ เขาเจ้ามักเลข ครับผม มันเป็นเลขฝันนำเด้อเพิ่น ครับ มีเลขฝันบ่ มีเลขคำนวณสูตรอิหยังบ่ได้ไปเอามานำผู้ใด มีแต่เลขฝันเพิ่นทั้งนั้นครับ เออ หลวงปู่ก็เลขฝันคือกัน บ่บอกซื่อ แม่น เพิ่นบ่บอกซื่อเด้อครับ เพิ่นบ่บอก แล้วว่าซื้อรวดจะถาม เพิ่นก็เว้าแค่นั้นแหละ เออ ฝันยังก็อย่าถาม เพิ่นอายุปานนั้นแล้วสิเฮ็ดเลขได้ 80 90 ถึงยังแล้วก็บ่ไหวแล้ว บ่เหมาะเลย ครับ เพิ่นได้จักปี 80 กว่าแล้ว สรวยก็เห็นแล้วตัว 80 กว่า หมอรวยก็เห็นแล้วตัวครับ ถึงยังเอาไม้เท่าย่างเอาอยู่ สิเอาไว้สูตรใดไปเฮ็ดเลขอยู่หั่น เอานะครับ หลวงปู่ให้มาแล้วเด้อนะครับ 443 ครับผม ตัดที่ 4443 4248 ครับผม นะครับ สำหรับเลขหลวงปู่ ครับ นะครับ ครับผม ให้โชคมานำหลวงปู่เด้อนะครับ ในวันนี้ ครับ ให้ปังสุขุสุขคน ขอบคุณหลายๆ ที่ติดตามรับชม ค่ะ ทางช่องเฮาเนาะ ครับผม ค่ะ เอา สวัสดีครับ ค่ะ สวัสดี ค่ะ ครับ สวัสดีครับ